탈출을 해볼 건데 이 중에 자 요요요요요 여기 배굴개굴 2-3 여기 개굴개굴 여기에 도착하거나 이쪽에 도착하면 자 소다를 한 명 넣을 겁니다. 히히히 소다를 넣을 겁니다. 네, 영상이 1시간 걸릴 수도 있습니다. 어험. 당신은 지금 깨어 있나요? 자, 합니다. 와, 다 먹어. 와, 점수 대박. 점수 대박. 보물이 열렸어요. 아시죠? 보물 안 열리면 그게 못해요. 마지막 호잇. 요선 변신도 빨라 얘가. 요선 옆에 동생 블루가 있습니다. 블루는 우리 볼트 영희TV 2에 자주 등장하는 제 동생이죠. 블루는 동생입니다. 제 동생이고요. 이건 타임어택이 아니다 보니까 타임어택이 아닙니다. 영상으로 찍습니다. 다음 코어본 영상은 경기를 한번 해볼까 합니다. 처음에 하면 이제 점수 좋구나. 점수 좋은 애였구나. 아, 크게 물약을 먹어야 됐네. 크게 물약. 복돼지 스킨 너무 귀여워. 벌써 마녀의 뒷마당까지 오고 점수가 분명히 경고하는데 저 달빛술사 마탕 안 만들겠습니다. 이 1레벨이라서 마탕 못 만들걸요? 근데 이게 제가 어제 깔았어요. 이거 해본 적이 있어서 보내드리고 말했듯이 그 영상에서 말했듯이 저는 오프닝 안 할 거고 편집으로 들어가겠습니다. 자연스럽게 먹고 끝. 와, 점수 여러분 점수 보세요. 대박입니다. 다음은 말듯 네, 이거 안아주고. 왜 이놈들 업그레이드를 한번 해줄게요. 용감이 필요 없지만 얘는 떼탈출하려면 꼭 필요하죠. 얘가 갑니다. 만약에 대마도 모두들 즐기고 있어? 모르고 보물을 상상 못했어. 괜찮아요. 그냥 보물 없어도 잘 달리거든. 야, 점수가 좋아. 봐봐, 벌써 얘가 점수가 핵삭이야. 점수가 핵삭이야. 체력도 좋고 점수가 어마어마하게 좋아요. 저 지금 잘 달리고 있는 것 같죠? 말하다가 잘못하다가 젤리젤리지 오 젤리젤리 어떤 실행이나
지 떨어지고 쭉. 다 먹어주게. 다 먹어요. 다 먹었어. 아, 다 먹었어. 점수 좀 와. 점수 실화니? 빡. 빡. 칠 먹고. 빡. 슉. 빡. 어디? 또 어디? 어? 또 어디야? 점수 실화냐? 누가? 누가 또 여러분, 점수가 어디야, 가니? 참말로 대박입니다. 오! 도피는 업그레이드는 제때 해줄 건데 처음으로 이 계정으로 처음 이거 봤는데 잠시만요. 업그레이드를 해줄게요. 천사였어. 천사. 과연 왠지 안 나올 것 같은데. 오! 나왔어. 뽑기 먼저 할까요? 먼저 할게요. 아, 제발. 제발 좋은 쿠키 나와라. 헐, 키위랑 닌자 나왔어. 또 누가? 또 키위가 꽤 좋은 애구나. 지금 된다. 된다. 저는 뭐지? 뭐지? 내가 팀을 히어로 달게. 히어로 끝나고 나서 저 타일 꽃 대신 다른 애를 해야겠네요. 그리고 좋아. 체를 빼야겠어. 안 좋아서? 아니, 응? 물론 참 궁금한 것도 많았다. 만들었는데 이럴 줄은 몰랐네. 해놓고 코코아 전에 이걸 얘를 참고로 10까지는 여기 할 거고 이걸로 할 거고 예 이렇게 하시면 될 것 같습니다. 자, 세 번째 솜사탕. 소리도 너무 좋고 귀여워요 얘가. 예전에 솜사탕은 꽤나 좋아했어요. 근데 왜 이렇게 안 나오지 싶더니 발렌타인데이나 돼가지고 나왔네요. 소리도 너무 귀엽고
착해요. 되게 착한 것 같아요. 아, 점수 정말. 둘이 합치면 진짜 점수가 대박이구나. 어마어마하구나. 자, 곧 있으면 변신할 것 같네요. 그래서 아니, 이제 곧 있으면 편지를 넣을 것 같은데. 역시 맞았다. 편지를 넣고. 아, 나 비둘기가 있어야 되는데. 되는 건데. 솜사탕 비둘기? 응. 맞다. 솜사탕 비둘기. 점프. 아! 그래도 점수가 좋죠? 점수가 좋습니다. 자, 30만 점. 점수 좋죠? 점수 좋습니다, 여러분. 고대 펫 R. 유물 조각이 꽤 많이 나와. 자, 이렇게 나오고. 저 이제 퀘스트나 뭐 그런 건 너무 돼요. 한 번에 할게요. 그렇죠. 나 합니다. 자, 이제 집에 가실 시간입니다. 지금 집인데. 가끔. 간이거든요. 아이. 아파! 아프다고 이 나쁜 유료 삐삐야. 지금 뭐야? 근데 얘는 점수가 꽤나 별로야. 별로야 꽤. 부딪혀서 그렇겠지? 호잇. 빵. 이것도 됐어요. 야, 마법 사탕이 없어서 그렇다요. 그런 것 같아요. 다음은 탐험가. 와, 시작시 체력 추가 대박이다. 갑니다. 누가 날 찾거든 나를 봤다는 건 비밀로 해줘. 이제부터는 상황극 하면서 해볼게요. 그런 거 잘하거든요. 블랙베리가 와, 어렵다. 블랙베리가 있어. 근데 블랙베리가 지쳐서 나는 못 잡을 거야. 뾰롱. 슉. 굿. 이제 탁탁. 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 탁. 탁탁. 호잇. 빵. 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 호잇. 야. 오, 변신도 꽤 빨리 하고. 좋네요, 얘. 원래부터 탐험가를 점수도 좋고 그래서 꽤 좋아했거든요, 제가. 그래서 왜 누가 누구 놓쳤어? 야, 두 번 놓치고 두 번 안 놓치고 실하냐. 그러게요. 점수 좋죠? 얘 레벨 몇 렙이야? 몇 렙이야? 뿌서 떼쩍 뚱뚱뚱 뿌서
먹고 슉 매냥이 초콜릿 먹고 체력 먹고 마지막 변신 될 것 같은데 아닐 수도 있어요. 마지막 변신인 것 같은데 점수는 좋죠 지금. 점수 좋습니다. 아 죽었네. 죽었습니다. 다음. 오늘 유명하게 잘 나와요. 질문, 예. 입니다. 새로운 전설을 만들어 볼까? 근데 끝냈으면 이제부터는 사람이 뭐 그런 건 안 할게요. 게임에만 집중하겠습니다. 점프. 됐어요. 점수 좋아요. 다음은 히어로. 벌써 히어로까지 왔네요. 히어로는 그냥 생기는 게 아니야. 만들어지는 거지. 됐어요.
물론 점수는 안 되지만 뭐 상관은 없어요. 키위로 갈게요. 키위. 써네. 마이크에는 뭔가 마음을 막지. 에러 났다. 에러 났어. 에러 났어. 에러. 여러분 에러 났어요. 에러. 왜 이러지? 다시 한번 해볼게요. 다시 해야 될 거네. 이 헬멧이나 내 생명을 수없이 지켜줬지. 달려 달리라고 달려 계속 왜 보너스 타임을 못 가냐? 어이가 없네. 뭐? 됐어요. 뭐니? 7번째죠? 계속할게요. 이번이 8번째입니다. 8번째. 8번째는 소라로 달릴 거예요. 사람 아무나 있을지 모르겠는데 물놀이를 할 때는 안전히 신경 써야 해.
소다, 시원하게 소다. 아, 또 에러 났어. 에러가 났다. 이렇게 에러가 많이 나는 거지. 에러가 났다. 또 에러가 났다. 지워다. 여러분, 이게 왜 이러는지. 아, 또 이거 안 돼. 안 돼. 이건 안 돼. 그건 안 돼. 그건 안 된다고. 다시. 파도에 올라가면 기분이 정말 끝내줘. 어떡하지, 어떡하지. 제발, 제발. 살아남아 있어줘, 소다야. 다행이다. 살아남아 있어서. 기대하고 있어, 소다야. 하나, 둘, 셋. 아, 시원해, 시원해. 나 끝내준다. 아, 점수 좀 많아요. 아, 아파. 아깝다. 고마워, 정말. 아, 됐어. 그렇지. 다음은 찾았잖아. 예. 꽃 그리고 보물. 할게요. 여기까지 하고 1분 마칠게요. 이거 새로 얻은 쿠키들은 다 에러가 나. 웃겨. 왠지 웃겨. 아, 그래. 시네마스터 한번 보자. 여러분 죄송해요. 안 돼. 피크닉 가기 좋은 날씨. 막자 안 되지.
이거 바뀌었어. 이게 더 좋아. 그래서 일단 이렇게 닫을게요. 퍼펙트를 향해서 그건 제가 하나 잘못했다. 여러분 죄송합니다.